హలో ఎవ్రీవన్, నా పేరు కళ్యాణి. నేను ఈరోజు మీకు కోల్డ్ అండ్ కాఫ్కి మళ్ళీ గొంతులో నొప్పికి ఏమైనా కచకచ అంటుంటే తగ్గడానికి నేను ఒక టీ ఎలా తయారు చేయాలో చెప్తాను. దానికి కావలసిన పదార్థాలు: తులసి ఆకులు, పుదీనా ఆకులు, అల్లం పొడిగా మెత్తగా చేసి పెట్టుకోవాలి, యాలక్కి ఇలా పొడిగా చేసి పెట్టుకోవాలి. ఇప్పుడు ఎలా తయారు చేయాలో నేను చెప్తాను. వాటర్ని మరిగించుకోవాలి. బాగా వాటర్ని మరిగించుకున్న తర్వాత దాంట్లో కొంచెం పాలు పోయాలి. నేను 2 నెంబర్స్కి ఎలా చేయాలో చెప్తాను. 2 నెంబర్స్కి ఎలా చేయాలో చెప్తాను. చూడండి, చాలా మంచిది. కంటిన్యూగా ఒక 3 days తాగారంటే గొంతు నొప్పి, గొంతులో ఏదైనా టాన్సెస్ అవన్నీ ఉన్నా చాలా రిలీఫ్గా ఉంటుంది. ఎస్పెషల్లీ ఈ కాలంలో ఇప్పుడు వచ్చేది వర్షాకాలం కాబట్టి ఎవరైనా తాగొచ్చు. మార్నింగు ఈవినింగు ఇదే యూజ్ చేసుకోండి, చాలా బెనిఫిట్ ఉంటుంది. ఇప్పుడు ఉండే సిచ్యువేషన్లో కరోనా ఉంది కాబట్టి ఇది బెస్ట్. నేను ట్రై చేసి చెప్తున్నాను. మా హస్బెండ్కి ట్రై చేశాను, తనకి చాలా రిలీఫ్ అయింది. అందుకే ఇప్పుడు మీకు చెప్తున్నాను, యూజ్ చేయండి. యూజ్ చేసి చెప్పండి తప్పకుండా. అల్లం వేస్తున్నాను బాగా. చూడండి, అల్లము మేము 2 నెంబర్స్ కాబట్టి పుదీనాలు 2 వేస్తున్నానండి. మరీ ఎక్కువ వేసినా ఏంటంటే కొంచెం ఘాటుగా ఉంటుంది, తాగలేరు. తులసి ఆకులు ఒక 2 వేసుకోండి. మీరు 4 నెంబర్స్ అంటే 4 వేసుకోండి. స్ట్రాంగ్గా కావాలంటే స్ట్రాంగ్గా వేసుకోండి. నేను 2 యాలక్కీలు వేస్తున్నాను. చూడండి, చాలా బాగుంటుంది. మేము టేస్ట్ చేసే చెప్తున్నాను. ఏదైనా ఫాలో అయిన తర్వాతే మనము ఒకరికి సజెషన్ చేయాలి, అది గుడ్ అయినా బ్యాడ్ అయినా. మీరు ట్రై చేయండి, తప్పకుండా రిలీఫ్ ఉంటుంది. ఇప్పుడు కొంచెం సిమ్లో పెట్టుకోండి. టీ పొడి స్ట్రాంగ్గా కావాలంటే స్ట్రాంగ్గా, కొంచెం లైట్ కావాలంటే వాళ్ళ ఇష్ట ప్రకారం. షుగర్ ఫ్రీ వాళ్ళు, షుగర్ ఉండేవాళ్ళు షుగర్ ఎక్కువ వేసుకోకండి, తక్కువ వేసుకోండి. లేకపోయినా పర్వాలేదు. షుగర్ లేని వాళ్ళు కొంచెం వాళ్ళ టేస్ట్ని బట్టి కొంచెం ఎక్కువ తక్కువ వేసుకోండి. చాలా బాగుంటుంది. నేను ట్రై చేశాను, మీరు ట్రై చేయండి. చాలా రిలీఫ్గా ఉంటుంది. బాగా ఉడకాలి, టీ మరగాలి, అప్పుడే టేస్ట్ బాగా వస్తుంది. డైలీ మార్నింగు ఈవినింగు తాగండి, చాలా రిలీఫ్గా ఉంటుందండి. సీరియస్గా చెప్తున్నాను. మేము ట్రై చేసి మా హస్బెండ్కి, తనకి కొంచెం గొంతు నొప్పిగా ఉంటే నేను ఇది ట్రై చేశాను. చాలా రిలీఫ్గా వచ్చింది. టాన్సెస్ ఏదో కొంచెం టెన్షన్గా ఉండింది. కరోనా ఏమో ఎట్లా అనుకున్నాము, హాస్పిటల్కి వెళ్ళాలేమో, కానీ ఇది తాగిన తర్వాత చాలా రిలీఫ్ అయింది. కంప్లీట్గా నయమైపోయింది. ట్రై చేయండి. మామూలుగా మనకి గొంతు నొప్పి ఉన్నా లేకపోయినా మీరు ఇది ట్రై చేయండి. ఎందుకంటే సమ్మర్ సీజను, ఇంకా అంతా జ్వరాలు, జలుబులు, దగ్గులు, వింటరు ఇంకొచ్చేది వింటర్ కాబట్టి మీరు ట్రై చేయండి, తప్పకుండా బెనిఫిట్ ఉంటుంది. బాగా మరగబెట్టండి. ఇవంతా మనకు దొరికే ఐటమ్సే, ప్రతి ఒక్కరి ఇంట్లో ఉంటుంది. తులసి, పుదీనా లేకపోతే మనం అంగట్లో దొరుకుతుంది. అది ఒక పాట్లో వేసుకుంటే ఆటోమేటిక్గా చెట్టు వచ్చేస్తుంది. ఏమి దానికి ఏర్లు ఉండాలి అట్లా ఏం లేదండి. మనం జస్ట్ పాట్లో పక్కన తులసి చెట్టు పక్కన వేసుకున్నా చాలు, చాలా రిలీఫ్గా ఉంటుంది. పిల్లలకు కూడా గుడ్ ఫర్ హెల్త్. బాగా మరుగుతుంది. మరిగిన తర్వాత వాయిస్ ఏమైనా చేంజ్ అయినా, ఎస్పెషల్లీ సింగర్స్కి వాళ్ళకి ఇది చాలా చాలా బాగుంటుందండి. నేను ట్రై చేశాను కాబట్టి చెప్తున్నాను. మా ఫ్రెండ్స్కి అందరికీ చెప్పాను, అందుకే మీకు చెప్తున్నాను. చూడండి, తప్పకుండా లైక్ చేయండి. బాగా మరగాలి టీ. ఆ స్మెల్ మనకి వస్తే ఇంకా బాగుంటుంది టేస్ట్గా.
మరగాలి. షుగర్ చాలకపోతే మీ టేస్ట్కి తగ్గట్టు ఇంకొంచెం వేసుకోండి. స్మెల్ వస్తుంది, ఇప్పుడు దించేయచ్చు. ఆల్మోస్ట్ అలా అయిపోయిందండి, ఇంకా ఆఫ్ చేయొచ్చు స్టవ్. బాగా మరిగిపోయింది టీ. ఇప్పుడు ఆఫ్ చేసేసేయండి. ఆఫ్ చేసేసి వడగట్టుకోండి. చూడండి ఇలా వస్తుంది. రెడీ అయిపోయింది టీ. ట్రై చేయండి, చాలా బాగుంటుంది. చాలా బాగుంటుంది. ఒకసారి ట్రై చేసి నాకు కామెంట్స్ రూపంలో చెప్పండి. థ్యాంక్ యూ సో మచ్.